ప్రజా తెలంగాణ టీవీ న్యూస్కి స్వాగతం. జగిత్యాల పట్టణంలోని ఓల్డ్ హై స్కూల్లో భారతదేశంలోనే మెగా మొబైల్ ఫెర్టిలిటీ క్యాంప్ ఓఎసిస్ ఫెర్టిలిటీ జనని యాత్రను ప్రారంభించిన జగిత్యాల శాసనసభ్యులు డాక్టర్ సంజయ్ కుమార్ గారు. ఈ కార్యక్రమంలో మాజీ మున్సిపల్ చైర్మన్లు అడవాల జ్యోతి లక్ష్మణ్ గారు, గిరినాభూషణం గారు, డాక్టర్ పద్మిని గారు, డాక్టర్ శ్రీలత గారు, డాక్టర్ జిజ్ఞ గారు, డాక్టర్ సంయుక్త గారు, మాజీ కౌన్సిలర్లు, కాంగ్రెస్ కార్యకర్తలు, నాయకులు తదితరులు పాల్గొనడం జరిగింది.